สวัสดีค่ะ ขอบคุณพ่อแม่พี่น้องที่ถามถึงเด้อค่ะ ว่าเป็นหยังคือยังบ่เห็นป้ายน้องกานต์ ยังบ่เห็นรถแห่น้องกานต์มาเลาะเนาะค่ะ ก็อยากจะขอชี้แจงค่ะ ว่าช่วงนี้มันเป็นช่วงของการหาเสียงนายก อบต. และก็ อบต. เนาะค่ะ ซึ่งแค่นายกกับ อบต. พี่น้องก็งงกันแล้ว ก็อ่อนอัวกันแล้วเนาะค่ะ กานต์ก็เลยเกรงใจท่านนายก เกรงใจท่านผู้สมัคร อบต. เนาะค่ะ เดี๋ยวกานต์ไปแล่นก็จะอ่อนอัวเบอร์ 1 น้องกานต์ เบอร์ 1 น้องกานต์เนาะค่ะ ทำให้พ่อแม่พี่น้องบ้านเฮาสับสน กานต์ก็เลยว่าช่วงนี้กานต์จะยังบ่ได้ไปเลาะเด้อค่ะ ให้พ่อแม่พี่น้องฟังสปอต ฟังเสียงของนายกแล้วก็ อบต. เรียบร้อยไปก่อน หลังจากวันที่ 11 ค่ะ เลือกตั้งนายก อบต. แล้ว เลือกตั้ง อบต. แล้ว กานต์จั่งสิไปเลาะหาพ่อแม่พี่น้อง แต่จั่งใดก็ซ่างค่ะ ถึงว่าบ่ได้ไปเลาะ แต่ว่าจั่งใดก็อยู่ในใจเสมอเนาะค่ะเนาะ ค่ะ เลือกน้องกานต์กลับไปทำงาน เลือกน้องกานต์กลับไปใช้ค่ะ 8 กุมภาค่ะ เข้าคูหา เลือกน้องกานต์เบอร์ 1 นะคะ